అందరికీ నమస్తే. మన సారథిలోకి అయితే మరలా వాల్పూల్ స్టాక్ వచ్చింది. వాల్పూల్ లో సింగిల్ డోర్స్ చాలా హై డిమాండ్ ఉంది. మార్కెట్ లో సింగిల్ డోర్స్ చాలా తక్కువ రేట్లో వచ్చి చాలా రోజులు అయింది. మరలా సింగిల్ డోర్స్ వచ్చాయి. ఇవన్నీ కూడా వాల్పూల్ లో సింగిల్ డోర్స్ 12,000 13,000 లోనే మంచి మోడల్స్ ఇవన్నీ కూడా. అలాగే వాల్పూల్ లో సీల్ ప్యాక్స్, ఇదంతా కూడా మ్యానుఫ్యాక్చరింగ్ 2025 ఎండింగ్స్ సీల్డ్ ప్యాక్, డెంట్ కానీ డ్యామేజ్ కానీ ఏముండదు. దీంట్లో మనకి 500 లీటర్స్ ఫ్రిడ్జెస్ కూడా ఉన్నాయి, పెద్ద ఫ్రిడ్జెస్ కూడా ఉన్నాయి. ఇది చూస్తే కనుక మనకి 515 లీటర్లు వచ్చింది. 2025 ఎండింగ్ మోడల్. ఇదంతా కూడా స్టాకే, ఫుల్ స్టాక్ తో మరలా మనం అప్డేట్ చేస్తా ఉన్నాం. ఇదంతా కూడా స్టాకే. మరలా బయట బండ్లు కూడా అన్లోడ్ అవుతా ఉన్నాయి. వాల్పూల్ నుంచి మరలా చాలా రోజుల తర్వాత మనకి ఫుల్ స్టాక్ వచ్చింది. సింగిల్ డోర్స్, డబల్ డోర్స్ అన్ని వచ్చాయి. ఇదంతా కూడా స్టాకే, ఇదంతా కూడా స్టాకే, ఇదంతా కూడా స్టాకే. ఎవరైనా తక్కువ రేట్లో ఫ్రిడ్జ్ కొనుక్కోవాలి, తక్కువ రేట్లో ఫ్రిడ్జ్ కొనుక్కోవాలి, 12,000 13,000 బడ్జెట్ లో మంచి ఫ్రిడ్జ్ రావాలి, వాల్పూల్ కావాలంటే కనుక మన దగ్గరికి వచ్చేసేయండి. అడ్రస్ తెలుసు కదా, సారథి ఎలక్ట్రానిక్స్, భీమవరం SRK ఇంజనీరింగ్ కాలేజ్ దగ్గర. మరిన్ని వివరాలకు డిస్క్రిప్షన్ లో మన నెంబర్ ఇస్తా ఉన్నాం. థ్యాంక్ యూ, నమస్తే.